పోసిడాన్ టార్పెడో 2024 సంవత్సరం చివరి నాటికి దేశం యొక్క పసిఫిక్ ఫ్లీట్‌లో భాగంగా పోసిడాన్ టార్పెడోలను ప్రత్యేక ప్రయోజన సబ్‌మెరైన్‌ల విభాగాన్ని ఏర్పాటు చేయాలని రష్యా యోచిస్తుంది. పోసిడాన్ టార్పెడో ఇది ఒక భారీ రష్యన్ న్యూక్లియర్ పవర్‌తో నడిచే ఆటోనమస్ టార్పెడో. ఇది న్యూక్లియర్ వార్‌హెడ్‌తో చాలా దూరం నుంచి శత్రు తీర లక్ష్యాన్ని ఛేదించడానికి నిర్మించబడింది. దీని ఫీచర్స్ వచ్చేసి ఇది దాదాపు 65 అడుగుల పొడవు మరియు 6.5 అడుగుల వెడల్పు కలిగి ఉంది. ఇది ఇప్పటివరకు మోహరించబడిన అతిపెద్ద టార్పెడో. దీని స్పీడ్ వచ్చేసి గరిష్టంగా 70 నాట్స్ లేదా గంటకు 80 మైల్స్ వేగాన్ని కూడా చేరుకోగలదు. ఇది 2 మెగాటన్ థర్మోన్యూక్లియర్ వార్‌హెడ్‌తో అమర్చబడిందని నివేదించబడింది. దీని రేంజ్ వచ్చేసి దీనికున్న న్యూక్లియర్ పవర్ దీనికి అన్‌లిమిటెడ్ రేంజ్‌నైతే ఇస్తుంది. దీని వర్కింగ్ డెప్త్ వచ్చేసి పాసిబుల్లీ 1000 మీటర్స్.